댄스 실력이 늘었다고요? 요즘 댄스 실력이 늘었다는 소문이 있어요. 네 소문이에요. 네 소문입니다. 아 그리고 요즘 화보 때문에 몸을 만드신다고 들었는데요. 네 소문이에요 소문. 아 소문이에요? 아 소문이에요? 아 소문이에요? 요즘은 따로 다이어트는 안하시고요? 그 뭐 적당히 그냥 몸이 너무 좋으셔서 좋아 보이시죠. We'll make you just love me 너 땜을지 몰라 너의 예쁠래